係啊係啊，各位聽眾，歡迎攏倒轉來頂一禮拜彼個啊啊！你落單故事是毋是就是賣啊？落單故事是真毋是真好笑咧？是哦，真正好笑。各位聽眾來，這禮拜咱個介紹到底咱個特特別嘉賓，就是叫做對啊，彼個上上頂日來講，共人講教王爺咧歪歪翹翹啊，歪歪佇佇荷蘭的歪歪，閣倒轉來共人講，係啊，歪歪歡迎。 Hello，Hello，大家好。大家咩大家？大家。欸，特別有人講大家喎，頂次是人，頂次有人講家喎，我毋知啊。我不要緊啊，我伊是伊是伊是廣東話嘛？大家好。然後啊，咱的啊，一個𠢕笑的山虎。 Hello，大家好。你話困醒到會喊面過嘛？然後啊，閣有這個啊，無夠無夠味啊，這個禮拜阿玲。 Hello。各位媽，哦，翁母娘娘到佇後尾。 Hello。啊，阿媽阿妹娘，翁母娘娘到後尾講話，咪咕阿妹。翁母這是豆豆母娘娘毋是？毋是豆母啦，我係媽啦。我知啦，無嘛，我共你講嘛。無，我係媽啦，我是咪咕翁的媽媽叫翁母娘娘咯。但係佢冇講豆母娘娘個，如果你快啲接接接佢接接這個嘛。去等啦，接啦，如果。OK OK，來來接咱頂節早兩禮拜是咱講這個關係，這個教王爺叫王爺的故事啊啊無，毋是講故事伊按怎啊？有人講到無故事，咱閣接去講按怎，咱按怎慶祝到這個大年，咱閣學著講佇規个規個馬來西亞佇老佇古佇古古早的叫王爺的的暗示到佇佗落？龍尾，龍尾的，龍尾，龍尾的名叫咩？清官寺，清官寺是叫做斜公司，斜講斜講啊！真快快快快，別怪啦，別怪勝出，別怪是頭一間，別怪是頭一間，也是斜講的時都會頭一間去。哎呀，係來講，攏攏按怎食食這食按怎？第九節咧，幾節？啊，這後這個後我有這後幾節？哦，食。搞搞。發超， thank you，thank you 啊，這特別節嚟，搞搞搞，係啦，嚟，當然咱來講看，攏攏攏食這是哦開節，啊未開啦，差毋多欲開啊，今暝開啊，你毋是食11節咩？今暝啊，因早做。你是較早兩日節吼？而且當人在衰的，當人在搞衰咧，都予變加衰一日的吼。成人當人嘛是加一歲。對啊，開開這是直接是上的，加了開的。哦，了了開這是講我聽開這做咩？開這人煮肉糜啊，食肉啦。就是我有哈，開了有人去食大餐咯，了讓理理事會人個了是加幾若日了，人去食開桌食桌咯，啊，款咯。啊，個了講感謝啊，老主啊，請。老主啥物意思？彼是暗的 manager 吼？無啊，老主用標的嘛。用標睇。標按怎標講我聽？哦，毋是標是啥好，看出去地 N 的這類的。無毋是毋是，伊是伊是博杯博杯。哦對啦，乜對啦？怎麼那個笑話唔係掂落啲茶你講？對啊，博杯博杯博杯。伊毋是茶做的咩？伊是聖杯啦，聖杯啊。伊毋是伊是茶哦。是啊是啊。伊博杯就是欲問翁公的啫。啊，問翁公下對，伊看 agree 啦，哈。agree 予伊做下。按怎是 agree？伊成杯咯，一邊開一邊冚，一邊一邊開一邊冚，對。按怎嘛個樣？了，若是兩兩邊冚咧？唔係兩邊冚笑杯啊，笑杯。無無，毋是兩邊開，個是笑杯。對，笑杯啊，開笑杯哈。兩邊冚無算啥，唔係。後杯啊，後杯。那那嗰啲。陰咩啊？叫陰杯吼。毋知啊叫啊。聖杯咩？聖杯啊！我袂記啊，我袂記啊，這。啊，了了，若是特別，若是講啊，欲咪咕轉做做啊，羅羅主哦，羅主啊，哈。看啊，教爺，你看哦，這叫人好。特別這是每這這是每教樣嘢啦。哎，這個你聖杯聖杯是毋是是是啥物人講會使用的？嗯，啥物人講會使用啦？啊是啊，加了。伊都袂講話嘛，嘛掂起去啦，落來看一個開一個冚，伊就講 agree 咯啊。這是會撥三刀或者啥物啦嚇。無尪公做講話，吼，尪公都袂講話嘛。有有你頂次你袂記阿拉擺做頂一禮拜，頂一禮拜阿拉擺做，你咚，是啊，你記阿拉擺做。嗰個是落檔無相啦。哦，落檔，哦，你落檔。啊，了了了，按怎了去食請食請咪過，按就了啦，即上個上個上個環啊，啊，buka puasa 呢啊，Hari Raya Aidilfitri 啦。嗯。啊，當今咪是環啦，Hari Raya Aidilfitri 啊，當今啊。是啊，啊會啊會啊會。對啊啦，對啊對啊對啊，我嘛破坑，知道？阿媽個破，頂次是個破，哎你隔幾禮拜你再破了破名出來個。對啊對啊對啊，你破個特別多坑我做魯邦啊，等於隔撈出來個了，食個撈出來，咪菇咧大粒食出來。了了，你好，個咩好嘅嘛？計計講幾禮拜嗬，按呢款嗬，佢佢是骨個了 review。啊，你袂使袂使，未啊，欲對哦，欲對啊嘛，欲對啊。嗯，攏聽著時陣啊，閣差唔多隔幾日對嗬，30號閣，但30號啊，30號閣隔個幾日就對啊啦，三四兩兩對對，年尾啊，會使打掃除扣除啊，扣除啊包紅包啊。來，攏去揣我攞紅包。單單單，哇！真正濟聽講啊，你問佢唔係啦，是啊，阿弟啊，佢廚魔啊，我講啊，我真正濟聽講，你問車嚇。唔要緊，唔要緊，唔要緊啦，凊彩凊彩2箍嘛，2箍。嚇，凊彩兩箍咁撲街啊，講意思意思好啦。千幾人啊？阿公，係咪阿公？講你一人。啊，這無我千幾你聽講啊。是我嘛嘛嘛個唔知。馬來西亞嘛。嗯，你問那個老對馬來西亞。欸，特別我對啊。啊不對啊，啊特別我死無揣著 sponsor 個，我該驚啦當今，我該笨大。攏講有人是就欲 sponsor 我啊，琴日去揣看就欲 sponsor 哈。哎呀，唔係講啊，講到我就心亂，那個特別寫批當今。哎呀，這個頭家嫂聽到啊，吼，琴日答應啊，特別我就會夾票你成。哎呀，頭家嫂頭家，啊，講話講話，啊是這個就請就請，不作講的人啊。哎呀，OK，咪講下講下就心亂。講食嚟，係咪？嚇，講食誒，哎呦噗！我拖掉啊你，我拖掉啊，唔係咁尷尬啦。哇！都好了，一擺頭講一半，佢笑個對啊！我笑，我驚啫。對咩啦？數？你大邊啊？數？啊，是啊。哎，講都沒個，我其實掉時，我真是掉出來是嘛是出。啊！然後我聽這是個死，我可能講過啊，可能一擺聽過啊。點解到底80萬唔是我可能講，唔是到80萬到底 pesta 是？有啦，我講過啦，唔是咩？到底 pesta 是我舊位我係知嘅，一驚咁啦去 pesta 坐去看你咪菇內頭嘅咧，我個驚啦嘛，你轉喺物件，啊，企企企企，一隻囡仔，我食卵啊嘛，有一囡仔係balloon 啊，嘣破去就破破去啊，我一頭內面破去個，真大死啊！到底80萬啦，個囡仔個咧，我是就走出去。啊，嚇死我！嚇了，當今咱講食的物件，食這條是啦，咱有食啥物物件咧？普通咯，炒米粉你第普通的，第普通就是炒米粉。炒米粉係豆乾的，有？無啦，看佢講今日頂有開加料的吼，看佢愛做鴨啦咩？啊米啊米筋，係啊，米筋嘅米筋咯，我第暑假食。我第時個隻鴨，我是個隻鴨。燒鴨，燒鴨，啊燒鴨，我嘛會曉做。因賣物件，佢都個欲下一個黃布的咯。欸，你你你樣樣啥 prepare 樣做你 food 的人特別特別較無啥，特別啥樣特別家己食這本的哦。對的對的。咩呢？咩呢？特別你講對就講咩？哎，阮會買會啦。無你是工廠做出來的，嘛哪有水啊嘛？對。無啦，人講結果比賣物件啦。無有人有咧買變工廠做出來的嘛？哦。對啊，無嘛哪有人哎呦死！有的人嘛哪有時間去去做，對，跤手無夠嘛？對。是講主要是伊的雞舌頭甲咱就袂使摻的咯。嗯。啊，是哦，彼個是對啊，彼個是對。彼個是按呢。欸，死他媽啦！我未記咱食欲去落啊，佢佢另外一出過咧，education 都未記。你見出名咧？我琴日講，我琴日講，我講我等佢隻先嘅喎，劍魔喎。夾即係夾夾得哼劍魔，等我叫佢嗌嚟講下。了啊，但係咱講食，咱食，我會記有一種粿是淡薄甜甜的，可能是糖做的，然後就切伊成個 diamond shape 呢，三角、四角、四角，可能啊，金毛歡迎。 Hello。哦，袂怪袂怪，金毛是查某，伊頭早愛查某的事啊。係啦。啊？什麼意思？金毛佮大細淡薄聽無著。金毛，你食這是佮食啥物件？食這啊？食菜的啊。九王爺是食咩？食九王爺是我食九日這咯。哇！你哇！情事嘛，這間。食個金毛金嘅。無啦，喂。啊，有啊無？嗯，我是我嘛無煮的，我逐逐日出去拍包爾咯。拍包？真啊！打包啊！打包。個，到底個到底個你到倒落金毛？我當今蹛 KL。金毛的福建話問淡薄咩音？哈，走走英文呀。你是佗一家來？咩咩地？我是我是對我的媽的福建話的。哦，你嘛你嘛是佗落？我嘛毋是本地人，我是印尼人。哦，印尼人。哦，好咧好咧。了了，你你到檳城啦？我當今蹛 KL 讀冊。那邊頂到咧厝大漢呢？頂到檳城哦。哦，到底檳城佗一家？檳城出世的。啊，我是蹛 Jalan Datuk Keramat 彼邊。哦。當今搬去愛達。我明，我欲講到每擺幾號出來哦，來。三空。每擺幾號都無啊，伊蹛 KL 啦。嗯。欸，歡迎啊，金毛。哎呀，特別袂記錄喎，你贊成我人用你名，用你聲，就變福建的我贊成我贊成哦。會使，不要緊，不要緊。用你咪人袂使，係實實珊瑚呢。我唔應該會使用你聲哦，伊講人袂使用。哇！哎呀，你看啦，會使啦，不要緊啦。用又袂去用伊毛，用伊毛。嚇，唔係啦，覺得我無毛了。啊，真鏡頭毛，鏡頭毛。咦，你你這這成講孫悟空用伊毛，孫悟空。孫悟空用。係咪？係啊，伊毛個啦，變成72變，你看啊。哦，你真厲害。伊無像，我無像，我是人啊，我毋是孫悟空的。老狗啊！你是上得差唔多冇相識，你是我會講咩啊？啊，你講食講食係物件，我是個食咧這鴨，我真是個食，然後我是個食彼个啊一甜的啦，伊內面有係糖淡薄咧，是中央。伊像是三角，三角咱食咧九層粿，你可能 shape 你知，diamond shape，咧是一一白一層咧，換一層咧，白一層，攏知我講沒有？啊，粿粿 lapis 啊，係啊，咁樣講嘅。是哦，是啦，食菜的。食菜啦，伊聲糖咧，可能名都知我講沒有？我知。啊，叫咩名？白糖的。果啊，果啊對，果啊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 ，粉的粉。哈哈哈！我是個食咧，你個一種。我是個食嘅女女女女女女。係女女青色嘅啊？女女嚇有紅色青色嘅啫。死啊！講到這我就 happy 啊嘛。 Bruce Bruce 講，我講聽啦。喂，阿毛朋友講把 a bar of soap 我食是講成個就沙本一地咧。你講你佢在食 a bar of soap 咩啊？我講，呀，你咱講咱講用食巴食食食 roti 嘛，像 batu kan 對。啊，叮叮 roti 啊，白王冇食 roti 嘅喎。啊，roti 咪是會咯，食這是。roti 溫水。食叉包哦，叉燒包，這個叉燒包。哦，這個叉燒包啦，欸，其實這個物件真好食哦。好食啊！做個真厲害，做個成個正，可能。小燜糊不是好食啊？啥物糊？小燜啊！小燜糊。哦耶，假燜啊！嗯，K L 五。哦。夠夠假，素色啥做個真伊個真的香香。我知我頂到食著。是食菜，還是食這？食還是食醋的？我那個三文糊的。我假，這假用麵筋做的。假，個老假用麵筋做的。所以我講啊，攏食菜，敢若是騙人的。屬實咯，屬實屬實，我贊成傻虎講嘅。你啊，物件可以用。嚇，靠，這個雞肉啦，啊，我來講嘛，伊食這是按怎食？有可能有人是較，有人是食真真真真凊彩呢，嗬。第一，我就係講你清心喎，對。啊。第一，你食你。你講較大聲啦，無？啊，聽著。OK。第一，你食就係清心咯。第二呢，食有著食，咱是對馬路樣無相的年樣，點麼換有新的物件嘛，所以樣嘛做上個講。那是生理呢。啊，樣係代表反正嘛。呢個代表。真正真正是真正樣食是這嘛，樣的樣就是用在，because 樣咪去睇，咪去睇睇去咧，禽獸。咪有見啊，見會會的物件是賣。哦。伊毋是講欲食你無好食物件，好食物使要緊是無牛就睇，無虎就睇，無雞就睇就會啦，無會啦。伊是這是啥講？誠清的物件啊，這 sacred 的物件。啊，這清啊！你不咱個講面，佢咪穿白衫白褲，內面衫底褲就穿白本了。會使穿看人的啦。這是看人的嘛。你免你穿白衫白褲是印出來個了啊？定。我共你講，外口都愛看著是外口是都愛看著白咯，內邊無人無人去去注意咯，對，你調啲注意。是去拜神的時愛穿白衫白褲啊。啊。了了特別特別清氣嗬，袂使無髒的。特別髒的洗頭毛就逐逐日嘛，髒的洗頭毛無咩？ tapi 這一十個人人講袂使，人袂使，人袂使洗頭毛。你閣講欲清氣？清氣。伊是規了六點嘛，攏會洗頭毛啊？規了六點嘛，攏會使洗頭毛。哦。啊，伊有影看你。是聽伊人講的啦。哦。啊，比我。伊是貴啊，咱攏就注意。走跤嗰度清氣。走跤走清。伊清氣是清氣咯，你是直掉啊嘛，你煮食啥物嘛，人愛予人食。啊，你講較大聲淡薄。像講 SB 的是毋是？因咱咱有予人食，就煮啊濟濟啊，予人食，有人打包轉去啊。了有人 sponsor 的咯。不過 bungkus，不過 bungkus。啊，對啊，了有個人 sponsor 人茶煙啊。我不愛茶，直接欲茶啊嘛。這時間直叫人做著，因款茶予暗是。趁袂著的物件，就人講伊的 virtue 伊的 merit 啦，是趁袂著的就。所以人人達著人達達人直著有去茶的啦。無茶物件，不是茶類，我是人夾物件去啊，夾米啊，了想開車菜只馬，樣就茶物件樣。啊無糖，啊無這餅夾餅。無講餅呀，米啊，啊豆油啊。哦，予暗用啦。還是予人，予不人。煮予人食啦，暗。煮予人食啊，予人食啊，這啊，嚇，就是咁咯。了了了，閣有等陣我閣去讀過，彼个網頁的。伊毋是講清氣呢，你知垃圾清氣清氣，伊清氣免啥，袂使有粗的物件，你知？對啊，嚇。是啊，你平常時你會鼎是煮糊的，你袂使共去煮食菜物件的無。哦。我用新的嗬，這個用新的。我們上咪你燒垃圾，給你用過，你咪你莫用粗的，啊就你就燒起來，明年閣舉來用會使啦。嗯，你會食嗎？捌嗬，我真正質疑啊，就講啊。啊？啊，真正阿毛啊，講啊，要不要講？阿毛啊，阿毛啊，阿毛袂曉嘅。人講這這表啊，這是叫。無無，我是講上間外口人賣，伊講福哥的小販賣吼，伊講有時平常時伊講嘛是。煮了嘛，哈，啊平常時冇賣啦，講嘢了，敢若，敢若係這個微波器呢，閣再 continue 賣呢。特別無咧，伊是看你食的人的心嘛，賣人無插啊嗬。賣，你就講你袂使嘛，你無錢你袂使賣嘛，你想。因為你小看，你小看，你無食這袂使食蒜頭的嘛對，食這袂使食蒜頭的嘛。咧伊平常時若是有炒蒜頭，咧伊閣去炒個高雄爺只愛。嘛是無這個啊對。啊，聽特別特別看彼個樣彼個啊，彼個叫王爺的彼個歷史，佢諗佢俾摘看看有無影。成個咧，你逐間逐間咧，你咱在馬來西亞若是你無哈拉咧，你就係哈拉，你佢嘛是改掉。袂啦，這個是講你賣人吼，你相信叫王爺人，你賣伊的物件，你家己踮咧清氣，你袂使講你做垃圾，予人賣予人，這个罪哈，這个人無罪咋？你做的人有罪嘛？對毋對？對對對，就是講人講毋知無罪，知的就是有罪。對咯對咯。啊，你話舊了賣債啦，舊了我賣債㗎啦。你毋知的就是有罪。哎呀，你忙亂。咱係 go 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 go，袂使食肉。茶好的咯，我人看見伊煮了，我人家己食的咯。茶好就是哦，家己家己煮啊。嘛呢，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 去看人，我愛食，我看你煮，你嘛你煮，我人愛食的是伊嘛你煮的，我人愛食的是伊嘛你煮的。我現煮，現煮。啊，現煮的。啊啊啊！我像我呢，蹛我蹛厝蹛蹛 SP 時啊。較較就是暗煮往去邊暗食的，往是彼邊的是彼邊的 member 嘛。哦，伊逐逐伊逐逐就有煮啦，交節啦。哦，對對有煮的，對伊的伊的內面人愛食了，伊的河南食嘛。伊是逐逐日煮早起啊，go breakfast 了個。哦，我愛。你平常時往我攏食青咩？咩青咩？我攏食青咩？食青咩？咩食青咩？食咩？哦，食烏打。食烏打。萬叻叫啊！我去燒袂著個喎，我掠無著。你掠無叫。欸，等我講聽，咱伊暗暝，咱攏就去著河類去食。哦，donation 啦，成個有陣時。點啊，你出點出嘅嘛。哦。 free 咩？你無食這人，實在會驚食伊彼個物件，使去食啊？你愛食咪去食啦。你你食咧盤咪是粗去咯。哦，咁啊嗬，是一粗嘢嗬。啊！袂來嘛，用 plastic plastic 我呢。你伊無用你的碗，你食你，因為你個右邊有 supply 啦，嗬。嗯。啊，有 supply。有有有碗物件。我你講家己夾碗去食。嗱，但是人講愛去食是會使食，你喙都愛洗喙過，就係你洗喙你。你食無啦。我們小都未講一句啊。有著有著有著，講愛去。口嘟口嘟變出去。聽人講愛入講也暗時啊，第一項的物件，你喙都愛清潔哦。你入你成講你去食飽咧，袂緊，成講無紅時，你初十五你去拜講也暗時，你愛入講也暗時，你喙袂使有肉的，會食肉過咯。假如講食肉過，你得洗喙清潔，洗喙清潔啊，你家。欸，因為攏是就是這個講也暗是毋是特？你講你講的人你數個了是毋是一年365日就欲食這個呢？無啦，無啦，無啦，夠嘢咯。無啦，夠加彼個點寫較食爾啦。一年一刀爾啦。你平時暗時十五咧？佢咧愛食的，莫食唔要緊的，你是 option。哦，option 啦，也是好咯，也是加加加 point 咯，樣。是啦是啦。哦。欸，我講看講啊，妹妹阿玲妹。咱咱咱啊，舊年時陣有捌去安排過，啊，了後尾有一個足印度的衫。哦，伊衫個冚印。哦，對對對對。好啦好啦。冚印。啊，伊個學啊，成日講。印學印學。成日講你過過過這 airport 那款咯，你。八個啦。 scan 過 security scan 過啊啦。就是波比。你講金。當今你個使用講金咪免做咯。當今免做啊，講金較 high tech 啊，用 scan 的啊。無，毋是毋是路咋，毋是 passport 咋，這是 job 是到啲咧，成個你 scan 你 bag 嘅時啊，scan 你 bag 嘅時，當今佢新年的 airport 了，你佢使學嘅學女一件 plastic 包掉。我第好笑是啥物？就我穿穿條衫有吸引過的嘛，來個荷蘭荷蘭的人，講欸，你這後尾是啥物來？伊是毋是紅色的？啊對啊，欸，他們主要後尾一個吸引紅色的，這是啥物物件？新的 fashion 攏來講。我是講這較 special special 的，你賣的。 Banana Republic。哇！你莫講講，無 Banana Republic 本有的我吸引的。這別個 Republic 的這。伊冚伊冚伊字啥物字？我袂曉啊這。哦，你袂曉，你袂曉讀。伊袂曉嘛，伊袂曉讀。金毛會曉，金毛會曉。我袂曉，我看過四個字爾，毋知啥物字啊，我攏是讀唔起。哦，啊對。沒錯，我袂曉。這這這吸引啊，有。交往大地啦。啊，請是了，特別伊無相無相的，伊有真濟紅光不一樣款的，特別無相。 Oh my god！個別下面咯，伊就出下面咯，出出出一平安啊！每一個人無相嘛，每一個人。因為我有三條衫，本無相字啊，毋知蝦米字。哦，欸你欸，阿金啊，翕相應該我講，我頭先聽啊啊！哦，我叫我媽夾出來先。啊，叫你媽夾出來 scan 咧是翕相，應該是叫好人。哦。大媽好，我係你同我講，我我講我做這是阿玲嘛，嚇，然後伊同我講吼，伊聽人講吼，嗯，教嘢是教節教節內邊吼，袂使 have sex。嚇，對對，袂使啥物？袂使啊，阿咪啊，整三擺，這個。你真對，個書書本的講講法，你真就是教我哦。我就是到底咧檳榔福建 TV two 會聽到的，我若是欲去聽，去檳榔福建 TV two dot podomatic dot com 啊，是去我網頁，我去連接，落去我 link 嘅到處邊有一個 link 嘅使接入去，我未下過啊。第好第好笑，第好笑嘅是紅姑 leave 一個 comment 伊講我頭頭看到精神擺，實都是只只去精神擺啊！我欲去這邊看，講老娘鬼嘅，講講老娘鬼，乜嚟真是講呢物件。對對，阿多教咯，阿多教咯，正三擺對。這隻鏡物件好啊？這隻鏡，這隻鏡。哇喂喂。哦哦哦，喂喂鏡物件。哦，OK。了了對，袂使正三擺啦，袂使正三擺就是講袂使咪咯，較錯淡薄咧。袂使。袂使袂使行房。個搞啦。阿怎轉的書本嘍？袂使抱啦。我歹勢嘛，講叫我有講笑。有安啲個比嘛，哎呦，有安啲大杯。誒，不要緊啊，我老牛啊，你想我閣十二歲咩？你一個嚇，袂使啉酒，袂使飲酒。你明講啊，你明講。袂使搏哦。袂使搏交，啊，袂使搏麻雀，咱記名媽咪。我諗就是講鐵做麻雀。嗯。特別無搏鐳不要緊啊，嚇，鐵做爽咧。時間人家咧無。不要緊啊，鐵做爽的會使啦。嗯，你袂使咪個，袂使咪個。啊，袂使。你袂使咪個咪去看紅故事啊，紅故事啊，袂使咪袂使。有我等你看著，特別我不要讀伊二首簽。啊，我去看，我去看。特別我不要讀。哈，大巴多的查某袂使看，伊樣這白人講啥，青人講物件是大巴多的查某袂使去，對。樣無無無袂使接個內面啊！啊，袂接個內面。了啊，哈哈，來來來，三來月經的是袂使袂使去參門。嗯。哎呀，我不要睇我特別啥物，若在，等陣我無接過，毋知咩咩咩點咩一半時袂使做咩啦。因為盡人聽我先生啊吼，我唔曉睇哦，毋知咩特別啊，學毋知咩，我嘛我嘛啲看等人先生。等我若是有有無，若是大，就是講人有死，人斷彼時吼，斷彼時。轉咁咩？咁咩？哎呀，等等等，上一百，哦，什麼？我下是。欸，等我未吹袂著喎，哦，多下多下啊，多下，咱多下是袂使袂使參加這個食菜嘛。等下斷的時啊，我特別學的聲是啥物啊？斷哦，等下，啊，欸，啊，這個，解我講啊，你聽啊。啊，伊是特別是講人。無啦，你厝人有啦，你厝人若是你大下厝人，你袂使去。啊，白事白事是袂使去，袂使袂使去食，袂使食這本袂使啊。袂使參加，袂使袂使參加啦，第一好是袂使參加啦。嗯，原來啦，東袂使參加，嗯。簡得簡得，簡得簡得。你看，你你講食啦，我直經講食物件講咪個。個個糊，個糊塗節哦個啊，伊是食菜糊的。有樣做甲烏烏啊，有有樣有切甲魚塊呢款。最好最好就是食菜糊無骨的咯。啊，那伊是無骨的啊，你邊仔有紫菜吼，是毋是？啊，對，紫菜樣。哦，食嘢，啊，了伊個做家，伊逐擺有逐擺去買是伊割，較上加三角形，啊，了伊個面頂個割一份一份一份的，啊，下淡薄淡薄啊。伊像琥珀呢啦，伊做個伊紫菜做啊，好食哦，好食。我上個是毋捌食過啊，我等於是未食。了個喂哈，我食到第一好料了，我是去食豆的，你知？免你決定當去食豆的。啊，哦，這阿姨毋知下食這豆，伊個咩酒壺香，上個正酒壺喏。哦，酒壺英菜哦。豆嚇，用豆，用用豆水做的，我無錯。嚇？豆水？豆筋。豆的物件做出來。豆筋，都是用豆的啦，豆筋做的嘛，了。 gluten gluten。了個講緊啊，蝦米有啊？沙嗲啦，蝦米有哦？對啦。喂，啊。 update 啊，樣個了。 John 啊 John，你去過食咧啊？麥克小樂就知哦。中路。啊，中路彼邊有一間吼，我莫講名啦，有一間啊，賣濟哈，伊特特門有賣，伊伊的招呼應該真正像的咯。是啊是啊是啊。我欲食食個，我一咱等於是咱去食，邊個人？我食個有。shit，我電話打。多謝啊，mute 人 mute 人。啊 mute 人，但是我過去這個，等等啊，個有啊，無我去食車，一頭是煮咩啊？咧 luncheon meat 你知哦？哦，對對。 luncheon meat 是叫咩？啊，ham 啊，罐頭肉，罐頭肉啊，肉，嗯，鵝腸肉，鵝腸的肉，嗯，鵝腸。嗯，較上的咯，袂當啊，成個正咯，講哎喲，較了鐳咯，好食濟鐳你知哦，較貴嘅正就，特別食時佢成成個正個了然。但是講攏食這多貴啊！食這係啦，食這個無上咋，攏無食這個了然，然後佢就幾好鐳。啊啊，這個啊，閣有一句閣跟食啥物物件未講過，無人啊嚇，羽毛咧？應該無咯，nasi lemak 普通的咯。 nasi lemak 冇啊？哦哦哦， chicken chop 冇啊？哇！有啦，一無你他咪本會做出來啦，看到啊。伊係喏，甲了新的，我最近捌落去食爾 chicken chop，好了。呀，較貴哦，較貴哦，但較貴的咧，一年就是啊，較貴咯，較貴。我伊是365日，日本做的。啊，我這邊有的。因為我七月十五本有食這吧。哦，你乖。逐逐日食，逐逐逐日食講食鹹啊。哇哦！哦，好啦好啦。特別講真的，因為攏有食菜的人，規個攏會知你知。以前我馬路到荷蘭本啊，我真少食肉的。你人講哇，你好料，你大隻，阮食菜的啊。哦，會啊會啊。你食大隻咩？我是食菜，按呢做，我不是食大隻的，你知無？大隻是肥嘅，是結？大隻。加加有淡薄油，甲我想啦，欸，咱幾若肯做這個就大隻本的，我知幾若肯大隻本，傻虎。你大隻較搞笑真哦。啊，金毛嘛是，一一三，到一一三三的真。我大隻。啊，喂喂咧，喂喂，唔是大隻嚇。阿阿玲咧，阿玲阿玲去八電話啊，嗰一個啊，係你咧，個掉，個掉，邊兩個？哦，等陣，邊下我我會跑，我今日打我未記係。哦，100個103，我等陣做唔到先，我刪你啊！你刪啦，我食菜啊，我食菜啊，我有食菜啊，啊，我有食菜啊，喂，有食菜啊，啊，我看，我看扮了咯，我。咁樣拍啦，哦，唔係，我係爸是食菜，爸一爸食菜講。我人妹伊食菜，伊講伊爸啦。你爸食菜，你食菜，我諗唔到。喂，你食菜哦？伊講哦，伊講伊伊伊 line 直直 on and off 是屬於啊？哦不不，唔是，伊講伊有有當時食，有當時無食 on and off。你叫我蝦米？喂喂，小英啊？啊，小英啊？哦哦，是小英啊？食菜小英啊？無啦，菜我吹不掉。哦哦哦，我這個 Nine Emperor God 能等啊，佢當我個個咧，差唔多愛搞啦。但係個個面嘅廣告只係個佢講未了，差唔多會會燒打啦，會燒打會破會破開遮啊！就教路咧，教教誒道啊。啊。哈！有時做到對對對啊！你 send 發我我我 send 我發嘅我我我我 send 我發嘅數，所以個計較咧。即確定對對對對啊對對啊，未啊啦，我聽袂到你啦，我我咱啊暫時小小單啦，當今講緊落禮拜啊。哦，安尼欲開開這啊，開啥物啊？啊，欲開這啊，開這啊。食到食到，食食食到，不過包晒小肚啊！我自個食。包晒小肚一隻來，我哋想食咩？無小肚一隻啦。燒肉燒肉，我是個食燒肉，燒肉配得比咖喱咖喱嘅。誒，人講咧，檳城嘅人，檳城嘅人，誒，嘅大人們好啊，真彩啊！講聽檳城，他自家揣第好食嘅燒肉，我欲油油的，成個碗呢。欲油配配咖喱咖喱嘅，那是油油的，一隻油的，他自家最好食。燒滷啊！我就是。對對對對對對，直接講。喂喂喂喂喂喂，對嚟啊！啊！我係食菜脆嗰陣垃圾，講笑話啊！笑笑話咪是變做成個係你咪菇嘅多謝啊！咪菇變咗黑色嘅咪菇嘅。嗯，黑咪菇。嗯，黑咪菇。金咪菇是你擺的啦。啊啊！打車啊！那叫有啦，有啦，嘛金。哦，食這是，哎，其實咪菇咪使食咯，這。嗯。誒誒咪菇這種啦，咪菇樣蝦米種蝦米亂看你蝦米誒啊了，這種嘅咪。個樣有啥有啥個 dessert 呢？貴貴貴物件有蝦米物件是食這個？粿有伊那邊啥那邊包土豆的啊，了菜粿啊。肉粽肉粽，食這肉粽毋是有？係土豆的。啊土豆土豆。有好食好食，嗯。你金毛金毛是個食咩？Chicken chop。哇！無啦，我無喜歡食 chicken chop，因為食飯食較鹹去，我無食爾。我喜歡食咖喱麵哦。哦，咖喱麵有加餡無？無，無，伊係。啊，杜會咧，杜會。無無。無，咖喱無誒。豆卜豆卜啦，豆卜豆卜啦，豆卜本底就濟啊嘛。豆卜啊，你係個咩啊？啊，菜豆菜豆。啊，菜豆嚇對，菜豆。麵筋啊，叉燒。啊，麵筋啊，麵筋做叉燒，會香香的做麵筋，啊，叉燒個香哦，紅紅的。嗯。伊會食呀。係你好唔對？啊，比個香香。啊。個。我第一記憶是。係咪係咪？羅蒂德羅，羅蒂。哦哦哦。羅蒂德羅會使食咩？食卵袂使嘛？對咯，卵才是。會啊，這邊食這個，人敢若有食卵。欸，長這人叫長這會使食卵咋，特別叫人也成啊是袂使啊。袂使，慘。嗯。特別不要緊，毋知毋知無事。無食少本哦，食食這本，欸，有咧有食。哎呦，我我我我去聽袂著你啦，我我講過。啊，我是講食這本本哦，誒，有食卵的，佮無食卵本的。啊。啊。我另外呢，我我朋友伊食。喲，弟弟。袂啊，伊袂。袂啊，你歹啊，你是啊。我聽無，我聽無。我本聽無，我本聽無。咁等陣我冚佢你聲，我冚佢你啊，冚金聲，佢就我冚啊，我走啊，金聲，OK，冚啊，我啊，那時我真正看看，我是上濟人，那時伊無咪好事去啊。然後啊，講看喂喂，講講直直知道。我是講有咧長這啊，食這啦，有分兩種的，有咧食，有咧無食卵的。啊。然後我朋友都檳城的，較濟樣，阮是講有咧食這有食卵的就。啊。啊了，所以賣這阮有咧做有有賣卵安尼咯。嗯嗯。人講長這有卵的，叫人也袂使的，叫人食鹹的。袂使嘛？長這會使，使人一世人食食這啊，嚇，彼個會使。有葱咧，葱啊，這個。蒜頭啦，葱會使啦，蒜蒜頭袂使。蒜頭袂使。葱咧？蒜頭袂使，葱會使。哦。葱會使啦，葱會菜嘛。哦，那蒜頭毋是菜啊？蒜頭毋是。唔是啊，唔是菜啊。蒜頭是雞聲咩？哇！我這這雞咧炒啊，我幫蒜頭。係咪講？這不是雞食？我聽這不是蒜頭，蒜頭水醋。毋知袂曉。媽咪，媽咪。毋知，伊是袂使食，伊是袂使食，毋知伊毋是講錯啦。哦，伊是講袂使食。就是驚可能臭味是啦，你喙食蒜頭啦。個你個咩我記啊？你個直對啊，阿姐啊，唔是是是講錯啊，這個啊啊，喂喂喂喂喂，所以食暗話的咯，食菜食濟。食水？你無食蒜頭？我就見食蒜頭，少未食濟。代表今日我見食燒肉本，我未食濟。特別無，我愛食，我愛食成個食阿你大頭之後，我想食食多，你睇我會啦，好了好了的。哦，好了，食久都嘛驚。嗯啊，你食你會嘔啊！因為佢對個是無咧嗬，佢過話個了。嗯。別見咱去咧食這店麼？有賣嗎？有賣有賣。湯天，我這邊阮通買，我比舊阮通買。哦，OK。誒，好似我嚟我就擺賣。嗯，伊淡薄聲，伊淡薄陣陣淡薄，誒時候你爆落去時，佢淡薄咔咔，伊聲伊伊疼淡薄聲刷刷咧淡薄。啊，四百好了。我較我較喜歡食個軟軟的，軟軟的閣有。阿玲，你是毋是開車店啊？頂頭。嚇！你你賣啊？我賣，我我賣賣古話咯，賣古話賣咧。都來曉講。啊，搞搞。因為我大我大話彼邊的嘛，佮佮講我大話清拄大家講彼邊的是。嗯。大力嘟。大力嘟。啊！你彼邊逐逐擺講嘢，那個擺個規個老咗咯，邊地老咗。邊會使擺，彼邊會使擺嘛？古早街路邊，我逐逐暝家己買來食。伊擺個油加落去啫，油加落冇擺啫。啊，講緊講緊是敢若擺油加落呢，因為袂使擺到 main road 啊嘛，大路袂使擺，佢擺到油加落呢。哦，欸，舊啊，諗咩燒炭啦，燒炭燒炭，講後面物件出去個，後尾一項物件講哦，見冇？幾濟啊？後尾只。哦，了啊，這個作，你是啊啊，這個阿玲。無物件講啊，對啊，阮甲白白食過嚇。哈哈，好，咱出去食。你嚇，不過逐晚都無講過，你背一山。哇！你看我小英嘛知有背一山。我都無看到你小英，我逐晚佇講嘛，我我一規傾啊，幾若隻大隻啊，我嘛大隻咯，金毛阮大隻，啊啊，這珊瑚阮大隻嘛。我無上個講按呢大隻啦，我是腹肚大咧，淡薄啦。太大，腹肚大，大嘛。喂喂喂喂，阮大隻嚇。對對對，嗯嗯，好，咱搞到大隻，你可別得食大大隻啊，明年度年你知道？買啦，家庭我我掠我去燒買啊，我係啦，掠你燒，我我是講我我是袂生的嘛，攏知啦，我特擺聽我講，我直直袂生咧，嗬，直直個直直袂生，我講哎呀，免啊，明年度年就出對過過年是背背唔要緊啦。度年啊，較學期，嗯，背跑，特別無我 star 聲出來個無講只背喎，我剛剛上我三對其實看到我背，無我這是人只背啊，你小英無背，這是人個背，你去看我別個 show 的小英。小英做卡手的啦，嚇，有可能有可能一間夠翕，一間夠翕嗬，翕了無？他一張啦，他一張拄我就頂面翕落來嘛，嘛看變漸漸咯。無我約定伊啊，伊伊伊伊伊 crop 啊，嘛肯定是。嗯，肯定就散咧，你，呀，你啊，感謝啊各位聽眾，感謝我嘅嘉賓金毛是給我來參加，特別在講講講佢這個作物啊，感謝啊金毛咖喱麵啊，閣有阿玲是菜點仔阿玲在搞夾本咯，了個結果無搞唔樣嘅啫，了個有珊瑚在搞笑，大隻樣搞笑，像我呢，來一二三，是，了。兩個真正真正第厲害，就是我係 specialist，我係第一專專家啊，專家。只我唔講，佢頭這條錯專家對啊，專家。這個啊，叫王爺的專家是我人的歪歪弟弟，歪歪荷蘭的歪歪，感謝哈。兩個大媽係咧啊，別驚。誒，你禮拜，誒禮拜過來收聽我，本來學健節目，再見，拜拜，講個拜拜，講再見，再見。